విజయనగరం జిల్లా గజపతినగరం మండలం మరుపల్లిలోని బాలాజీ పాలిటెక్నిక్ కళాశాల ఆవరణలో సంక్రాంతి సంబరాలు అంబరాన్నంటాయి. సంక్రాంతి వేడుకల్లో మంత్రి కొండపల్లి శ్రీనివాస్ పాల్గొన్నారు. భోగి మంటలను వేశారు. విద్యార్థులు సాంప్రదాయ దుస్తులు ధరించి ఆటపాటలతో అలరించారు. మంత్రి కూడా తింసా నృత్యం చేశారు. తెలుగు సంప్రదాయ పండుగలు భావితరాలకు అందించాలంటే ఇలాంటి కార్యక్రమాలు అవసరమని మంత్రి కొండపల్లి అభిప్రాయపడ్డారు. సంక్రాంతిని ప్రతి ఒక్కరూ సంతోషంగా జరుపుకోవాలని ఆకాంక్షించారు. नारायणं हेमत्सरिं परं ब्रह्मां भूर्भुवस्वः ओम नमः शिवाय तभ्यो जातम्